హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో ఏబీసీ జ్యూస్, ఈ మిరాకిల్ జ్యూస్ గురించి మీకు తెలుసా? ఏ ఫర్ యాపిల్, బీ ఫర్ బీట్రూట్, సి ఫర్ క్యారెట్ అనమాట. ఏబీసీ జ్యూస్ని రెగ్యులర్గా తీసుకుంటే హెల్తీగా ఉంటారు. ఈ జ్యూస్ ఇమ్యూనిటీని పెంచడంతో పాటు చాలా టేస్టీగా కూడా ఉంటుంది. సో ఈ జ్యూస్ని తయారు చేసుకోవడానికి అయితే ఇక్కడ క్యారెట్, బీట్రూట్, యాపిల్ తీసుకోవాలన్నమాట. ఈ మూడింటిలోనూ ఎన్నో హెల్త్ బెనిఫిట్స్ ఉంటాయి. విడివిడిగా కూడా ఇవి ఎంతో హెల్ప్ చేస్తాయన్నమాట. సో మూడు కలిపి మనం రెగ్యులర్గా తీసుకుంటే వచ్చే బెనిఫిట్స్ అన్నీ ఇన్ని కావు. షుగర్, బీపీని కంట్రోల్ చేస్తుంది అండ్ జీర్ణశక్తిని పెంచుతుంది. వీటిలో క్యాలరీస్ తక్కువ, ఫైబర్ ఎక్కువ ఉంటుంది కాబట్టి బరువు తగ్గాలనుకునే వారికి మంచి డ్రింక్ అని చెప్పొచ్చు. హిమోగ్లోబిన్ లెవెల్స్ కూడా పెంచుతుంది. అంతేకాదు స్కిన్కి కూడా చాలా మంచిది. స్కిన్ షైనింగ్ అంతా పోయినప్పుడు ఇట్లా బ్లాక్ స్పాట్స్, పింపుల్స్, బ్లాక్ హెడ్స్ వీటన్నిటిని తగ్గించుకోవాలంటే ఈ జ్యూస్ ఒక్కటి తాగితే చాలు. స్కిన్ బ్రైట్గా అవుతుంది, గ్లోయింగ్ అవుతుంది, ఏజ్ కూడా కనబడకుండా చేస్తుంది అనమాట. ఎన్నో లాభాలు ఉన్నాయి ఈ జ్యూస్ని రెగ్యులర్గా చేసుకుంటే మనకి చాలా చాలా మంచిది. సో వీటన్నిటిని మంచిగా అట్లా ముక్కలుగా కట్ చేసేసుకోవాలి. శుభ్రంగా వాష్ చేసేసి దాంట్లో చిన్న అల్లం ముక్క కూడా వేసేసి అట్లా ఫస్ట్ కొంచెం గ్రైండ్ చేసుకోవాలి. తర్వాత కొంచెం వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసి మళ్ళీ గ్రైండ్ చేసుకున్నామంటే మనకి జ్యూస్ రెడీ అయిపోతుంది. దాన్ని స్ట్రెయిన్ చేసుకోవాలి. పైన ఆ పల్ప్ అంతా తీసేసేయాలన్నమాట. సో దాంట్లో అది ఇంకా పల్పు ఎక్కువ ఉంది అనుకుంటే ఇంకొంచెం వాటర్ యాడ్ చేసుకోవచ్చు. అంతే, ఇట్లా ఏబీసీ జ్యూస్ అనేది మనం రెడీ చేసేసుకోవచ్చు. దీంట్లోకి నిమ్మకాయ కూడా మనం కొంచెం పిండుకోవాలి. ఒక హాఫ్ లెమన్ అయితే సరిపోతుంది. తర్వాత స్వీట్కి సరిపడా తేనెను కూడా కలుపుకోవాలి. ఈ రెండు వేసుకుంటేనే ఈ జ్యూస్ అనేది చాలా చాలా టేస్టీగా ఉంటుందన్నమాట. సో ఎన్నో ఆరోగ్య ప్రయోజనాలు ఉన్న ఈ అద్భుతమైన మిరాకిల్ జ్యూస్ని మీరు కూడా తప్పకుండా ట్రై చేయండి. డైలీ మార్నింగ్ ఒక గ్లాస్ తాగితే చాలు, చాలా చాలా బెనిఫిట్స్ ఉంటాయి అన్నమాట. వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేసి షేర్ చేసేయండి. అండ్ ఫస్ట్ టైం నా ఛానల్ చూసిన వాళ్ళు సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై.